อุ๋งอิ๋งทำแบบนี้ เอฟซีไม่ผิดหวังที่สนับสนุน หล่าน้อยอุ๋งอิ๋งเฮ็ดอิหยังนั่น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับครับเข้าสู่ช่องไทยซีเกตชาแนล ในคลิปที่ 2 ของวันที่ 10 ธันวาคม ปีพุทธศักราช 2568 สวัสดีไปยังพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำสู่คู่สู่คนเด้อครับเด้อ ขอบอกขอบใจขอบคุณหลายๆ ที่ได้เข้ามาเบิ่งมาแยงช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับเอฟซีหล่าน้อยอุ๋งอิ๋ง แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง สู่คู่สู่คน ทั้งในและนอกประเทศหลายๆ ครับ คลิปนี้สิมาเว้าฮอดจอดถึงเรื่องราวของหล่าน้อยอุ๋งอิ๋ง พร้อมครอบครัว หลังจากมื้อนี้เป็นมื้อพักผ่อน เดินทางกลับบ้านกลับซ่องที่จังหวัดศรีสะเกษ บ่ได้ไปพักผ่อนซื่อๆ ครับ หล่าน้อยอุ๋งอิ๋งเป็นศิลปินที่มีความเมตตา มีความห่วงใยพี่น้องผู้ที่ประสบภัยต้องโยกย้ายจากถิ่นฐานบ้านเฮือน หม่องพักหม่องเซา เลยได้ไปซื้อข้าวซื้อของครับ เตรียมข้าวกล่อง เพื่อไปมอบให้ผู้ประสบภัยเนาะ ผู้ที่เพิ่นโยกย้ายจากถิ่นฐานบ้านซ่องนี่ละ เว้าง่ายๆ ผู้อพยพจากภัยสงคราม ถือว่ามิตรหมอแคนแฟนหมอลำนี่ สนับสนุนคนบ่ผิด หลายผู้หลายคนครับ เข้าไปคอมเมนต์อนุโมทนาบุญกับครอบครัวหล่าน้อยอุ๋งอิ๋ง บ่ว่าจะเป็นช่องพ่อแม่อุ๋งอิ๋ง แฟนเพจ หรือว่าพ่อแม่อุ๋งอิ๋งลำเพลินออฟฟิเชียล ที่ลงไว้บ่จักชั่วโมงที่ผ่านมาครับ มิตรหมอแคนแฟนหมอลำเข้าไปร่วมกันอนุโมทนากันมากมายหลายผู้หลายคน มื้อนี้มาอัดคลิปนอกสถานที่ครับ ก็สิมีลูกน้องมาจักหน่อยนะครับเด้อ ถือว่าหล่าน้อยอุ๋งอิ๋งนี่เป็นศิลปินสายขาว เป็นศิลปินที่หยังครับ เป็นศิลปินที่มีโปรไฟล์ มีแบบฉบับเป็นของเจ้าของเอง เป็นสิ่งที่โดดเด่น เป็นสิ่งที่เฮ็ดให้แฟนคลับเอฟซีนี่ หลายผู้หลายคนออกปากเว้าเป็นเสียงเดียวกันว่าสนับสนุนคนบ่ผิด เพราะหยังครับ หล่าน้อยอุ๋งอิ๋งตั้งแต่เข้ามาอยู่ในวงการหมอร้องหมอลำ บ่เฮ็ดให้แฟนคลับเอฟซีผิดหวัง สร้างน้ำทำบุญอยู่อย่างเนืองนิด แบบอยู่เป็นประจำ สำหรับหล่าน้อยอุ๋งอิ๋งเอง ตั้งแต่เข้ามา เฮาก็สิได้เห็นการกระทำของหล่าน้อยอุ๋งอิ๋ง พร้อมทั้งครอบครัวเนาะ พ่อเอกแม่น้อย ร่วมกันเฮ็ด ร่วมกันทำ หลายผู้หลายคน แฟนคลับเอฟซีก็ดีอกดีใจ ที่สนับสนุนคนบ่ผิด เงินที่ให้ทิปให้มาลัยหล่าน้อยอุ๋งอิ๋ง ก็ถือว่าเป็นการร่วมสร้างน้ำทำบุญไปในโต เป็นศิลปินที่มีหยังครับ มีเอกลักษณ์ มีอัตลักษณ์อย่างเด่นชัด และก็ได้รับการขนานนามมากมายหลายฉายา เป็นศิลปินผู้หนึ่งผู้เดียวครับ ที่มีฉายามากที่สุดในโลก อย่าว่าแต่ในประเทศไทยครับ เพราะศิลปินแต่ละคนจะมีฉายาที่มิตรหมอแคน แฟนหมอลำ หรือว่าแฟนคลับ เอฟซี ตั้งให้นี่ แค่หนึ่งฉายาแค่นั้น แต่หล่าน้อยอุ๋งอิ๋งบ่แม่นครับ มีมากกว่านั้น ได้รับความฮักความศรัทธาจากมิตรหมอแคน แฟนหมอลำ มากมายหลายด้าน บ่แม่นเฉพาะเป็นศิลปินนักร้องแค่นั้น ดาราแค่นั้น เพราะหล่าน้อยอุ๋งอิ๋งนำพาความสุขหนึ่ง นำพาความสำเร็จหนึ่งครับ นำพาโชคลาภหนึ่ง นั่นคือความฮักความแพงของมิตรหมอแคน แฟนหมอลำ ที่มีให้ต่อหล่าน้อยอุ๋งอิ๋งนี่ มีหลากหลายครับ ด้วยความฮัก ด้วยความแพง หลายคนฮักเพราะหยังครับ เพราะความโชคดี เพราะความสำเร็จ หลายคนฮักเพราะศาสตร์ของตัวเลข และก็หล่าน้อยอุ๋งอิ๋งนี่ ถือว่าเป็นศิลปินผู้หนึ่งผู้เดียวครับ ที่เข้ามาในวงการหมอร้องหมอลำ แล้วก็ดังเร็วที่สุด ออกซิงเกิลเร็วที่สุด แล้วก็ครองใจแฟนคลับ เอฟซี มากที่สุด ในวงการหมอร้องหมอลำ นี่คือสิ่งที่แฟนคลับ เอฟซี แนมเห็น อย่างมื้อนี้ครับ เตรียมข้าวเตรียมน้ำซ้ำปลาเนาะ เป็นข้าวกล่อง ไปมอบให้แฟนคลับ หลายผู้หลายคนเลยอนุโมทนาบุญไปนำ อวยพรไปนำ ให้ครอบครัวหล่าน้อยอุ๋งอิ๋งอยู่ดีมีแฮง อยู่ดีมีสุข สมกับความฮักความแพงที่มิตรหมอแคนมอบให้ ติดตาม สนับสนุนมาโดยตลอด บ่เฮ็ดให้แฟนคลับ เอฟซี ผิดหวัง นั่นเป็นสิ่งที่น่าอนุโมทนาบุญกับหล่าน้อยอุ๋งอิ๋ง ที่สร้างมิตรไมตรี ให้กับแฟนคลับ เอฟซี ทุกเพศ ทุกวัย ทุกสถานะ ทุกสาขาอาชีพ เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮงสู่คู่สู่คนเด้อ ที่เข้ามาเบิ่งมาแยง พ้อกันคลิปหน้า สบายดีครับผม